เสมเขมโกศ ประจำปี 2567 ครบรอบ 112 ปี ชาตกาลของหลวงพ่อ ระหว่างวันที่ 27 ถึง 29 พฤศจิกายนนี้ ที่สถานปฏิบัติธรรมหลวงพ่อเกษมเขมโกศ ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง ชมขบวนอัญเชิญเครื่องสักการะแบบล้านนาโบราณอันยิ่งใหญ่ นิทรรศการคติธรรม และประวัติของหลวงพ่อเกษมเขมโกศ ร่วมทำบุญตักบาตรข้าวสารอาหารแห้งพระสงฆ์จำนวน 113 รูป ฟังพระธรรมเทศนา และสวดพระพุทธมนต์ การออกโรงทาน ทำวัตรเย็น นั่งสมาธิเจริญจิตภาวนา และพิธีสวดพระอภิธรรมถวายบูชาคุณ เลือกซื้อสินค้าโอท็อป สินค้าท้องถิ่น สินค้าราคาประหยัด และสินค้าเกษตรอินทรีย์ ติดตามรายละเอียดได้ที่เพจเฟซบุ๊กที่ทำการปกครองอำเภอเมืองลำปาง แฟนเพจ สอบถามเพิ่มเติมที่ทำการปกครองอำเภอเมืองลำปาง โทรศัพท์ 054-228-179 และมูลนิธิไตรลักษณ์เขมกะภิกขุ โทรศัพท์ 081-885-6077 หลวงพ่อเกษมเขมโก จังหวัดลำปาง เกจิอาจารย์ชื่อดัง เข้มขลังด้วยศีลปัญญา อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อนี้ไปจะได้เอาธรรมะมาสู่แก่ปี้น้องตังหลาย ในฐานะตี้เฮาเป๋นชาวพุทธ และเป๋นส่วนนึ่งของในธงชาติ สีแดงหมายเถิงข้าราชก๋านบ้านเมือง ตำรวจ ทหาร อาสาสมัคร ปกป้องฮักษาประเทศชาติบ้านเมือง หมายเถิงเลือดอันแดงข้นของคนไทย สีขาวสะอาดเหมือนสีของพระศาสนา อยู่ตี้ไหนต้องมีศาสนา คือคำสอนความละเอียดตางจิตตางใจ๋ ในประเทศไทยของเฮานี้ ใผจะถือศาสนาหยังก็ได้ แต่ว่าขอบ่หื้อยุ่งกับก๋านบ้านก๋านเมือง นับถือศาสนาหยังก็นับถือศาสนาไป มีก๋านทำบุญทำตาน มีก๋านปฏิบัติธรรม แต่ละศาสนา เปื้อจะหื้อคนปฏิบัติธรรม แต่พระพุทธศาสนานี้ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน จึงบ่มีก๋ำหนดกฎเก๋ณฑ์อันใดว่าจะต้องเอาคนมานับถือศาสนา ปี๋นึ่งตะอั้นคน เดือนนึ่งตะอั้นคน ในพุทธศาสนาบ่มี มีอยู่ว่าขอหื้อคนปฏิบัติธรรมนักๆ กำว่าปฏิบัติธรรมนั้นก็คือ บ่มีก๋านปล้นจี้ฟันแตง ลักจก ขึ้นหอขึ้นเฮือนเปิ้น บ่หื้อมีอย่างอั้น หื้อหากิ๋นฮ่อมใผฮูมัน ผัวใผผัวมัน เมียใผเมียมัน ลูกใผลูกมัน บ่ก้าวก่ายกั๋น บ่อิจฉาต๋าร้อน เต้าอี้ตางพุทธศาสนาก็ดีใจ๋ละ เถิงจะปฏิบัติอย่างใดก็จ้าง ขอหื้อคนอยู่ในศีลในธรรมก็ปอใจ๋แล้ว แล้วศาสนานี้ก็บ่เคร่งครัดหยังกับกั๋น เพียงแต่เปิ้นประกาศหื้อว่าเข้าพรรษา เลิกละอบายมุข เล่นพนันก็ดี กิ๋นเหล้ากิ๋นยาก็ดี ถ้าใผเลิกได้ก็จะยอดเยี่ยม ผลประโยชน์ก็บ่ตกเป๋นของใผ บ่ตกเป๋นของศาสนา บ่ตกเป๋นของรัฐบาล คือตกอยู่ตี้ตั๋วเองนั่นเอง ถ้าตั๋วยั้งเหล้าได้ก็ประหยัดรายจ่ายไปหั้นแล้ว เป๋นเครื่องตังใน เป๋นตับแข็งกา เป๋นปอดเป๋นฮูกา อายุก็จะยืนไปแถม เป๋นประโยชน์ส่วนตั๋วของใผของมัน ดังนี้เป๋นต้น นี่คือพระพุทธศาสนา บ่ได้ไปเผยแผ่ บ่ได้ไปจวนใผหื้อเข้าศาสนา เหมือนกับศาสนาอื่น ไล่จวนจาวบ้านจาวจอง แม่ญิงไปแต่งงานก็เอาเข้าศาสนาเปิ้นเหีย ป้อจายไปเอาเมียก็เอาไปเข้าศาสนาเปิ้นเหีย แต่พุทธศาสนาเฮานี้บ่ว่าจะเอาผัวจะเอาเมียจะถือศาสนาหยังบ่เข้าใจ๋ แต่ขอหื้อคนคนนั้นเป๋นคนดี ดีกับตั๋วเอง ดีกับป้อกับแม่ ดีกับผัวกับเมีย ดีกับลูกกับเต้า อันนี้ตางพุทธศาสนาต้องก๋านจาอี้ บางครั้งเฮาจะหันว่าอยู่ในผ้าเหลือง คนไหว้คนกราบคนสักการะ ก็ยังกล้าทำความชั่วอยู่ เพราะเหตุว่าบ่ได้ปฏิบัติธรรม เฮียนฮู้อย่างเดียว แต่ยังดีอยู่หน้อย เพราะมีความฮู้เรื่องศีลเรื่องธรรม แต่เมื่อบ่ปฏิบัติก็ยังดีอยู่ ส่วนมากตี้ป้อแม่ปี้น้องตังหลายจะหันว่า หมู่ตี้ไปเป๋นแก่บ้าน ไปเป๋นแคว่น หรือว่าไปเป๋น อบต. อย่างหมู่เนี้ยตี้เฮาเลือกกั๋นไปต๋ามนักก๋านเมืองท้องถิ่นเนี่ย จะเป๋นน้อยเป๋นหนานไปนัก ส่วนมากนะ เพราะได้เฮียนแล้ว ได้ฮู้แล้ว บ่ไปฉ้อไปโกงในสถานตี้นั้นๆ เป๋นต้น เมื่อเจ๊าวันนี้ตุ๊ลุงจะเอาธรรมะมาฝากฝังปี้น้องตังหลายแถม เปื้อจะหื้อมีความเข้าใจ๋ในเรื่องธรรมะกำสั่งสอน บุคคลผู้ตี้เยียะหยังผิดพลาด เพราะขาดธรรมมีอุปการะมากสองอย่าง คือสติกับสัมปชัญญะ สอง คนขี้ลัก ขี้เหล้า ขี้เล่น มีเต๋มบ้านเต๋มจอง เพราะขาดธรรมสองอย่าง คือธรรมคุ้มครองโลก คือหิริและโอตตัปปะ ความละอาแก่ใจ๋ ขาดความเกรงกั๋ว จึงกล้าทำความชั่วได้ ด่าป้อได้ ด่าแม่ได้ เล่าขวัญกั๋นได้ เพราะบ่มีความละอาแก่ใจ๋ บ่มีความกั๋วต่อบาปต่อกรรม คนตี้เยียะหยัง เยียะสัตว์เยียะขว้าง บ่เป๋นจ๊ะบ่เป๋นนะ ทำงานเปลี่ยนงานอยู่ตลอดเวลา เอาผัวก็เอาบ่เมิน เอาเมียก็เอาบ่เมิน ทำงานตี้ไหนก็โดนไล่ออก เพราะขาดธรรมสองอย่าง คือธรรมอันทำให้งาม คือขันติ ความอดทน โสรัจจะ คือความสงบเสงี่ยม บุคคลผู้ละลูกละเต้าไว้หื้อป้อหื้อแม่ กับบุคคลผู้ตี้เปิ้นเลี้ยงใหญ่มาแล้ว บ่หนีจาก บ่เลี้ยงเปิ้นตอบ อันนี้ก็ขาดคุณธรรม คือธรรมอันหายากสองอย่าง คือบุพการี บุคคลผู้ทำอุปการะก่อน แล้วลูกบ่ตอบแทน สอง กตัญญูกตเวทิตา อันนี้หมายถึงว่า ลูกบ่ฮู้จักคุณป้อคุณแม่ บางรายก็ละลูกละเต้าไว้หื้อป้อหื้อแม่ เพราะขาดธรรมเป๋นโลกบาล บุพการีกับกตัญญูกตเวทิตา ตุ๊ลุงได้นำมาเสนอ จะพยายามเอามาเสนอกู้เจ๊ากู้เจ๊า หื้อปี้น้องตังหลายได้ฟังและได้จดจ๋ำไว้ แก้วสามแก้วในโลก ในศาสนาพุทธนี้เปิ้นฮ้องว่าแก้วตังสาม แก้วสามดวง มีอยู่สามอย่าง นึ่ง พระพุทธ สอง พระธรรม สาม พระสงฆ์ เพราะฉะนั้นคนตี้มาวัดมาวา เปิ้นจึงว่าวัดเป๋นข่วงแก้วตังสาม พระพุทธเจ้าก็มีพระพุทธรูปเป๋นตั๋วแทน พระธรรมกำสั่งสอนก็มีในวัด พระสงฆ์ก็อยู่ในวัด เรียกว่าแก้วตังสาม พระพุทธ พระธรรม พระสงฆ์ และคุณของพระแก้วตังสามนั้น นึ่ง พระพุทธเจ้าฮู้ดีฮู้ชอบแล้ว สอนหื้อคนอื่นฮู้ตวย อันนี้เป๋นคุณของพระพุทธเจ้า สอง พระธรรมฮักษาหื้อคนเป๋นคนดี บ่หื้อเป๋นคนชั่ว อันนี้เรียกว่าพระธรรม เป๋นคุณของพระธรรม คนใดปฏิบัติดี ก็จื้อว่าเป๋นคน เป๋นคุณของพระธรรม พระสงฆ์ผู้ปฏิบัติต๋ามแล้วดีกู้อย่าง แล้วนำเอากำสอนนั้นไปเผยแพร่หื้อคนอื่นกระทำด้วย เพราะฉะนั้นป้อออกแม่ออกจะหันว่าหน้าตี้ของพระสงฆ์นี้คือหน้าตี้ตี้จะเฮียนธรรม ปฏิบัติธรรม แล้วเอามาสั่งสอนคนอื่น ตุ๊ลุงเกยได้ยินคนเฒ่าเหิมเหอะเหิมเหอเนี่ย ว่าหื้อตุ๊เจ้าว่ากิ๋นกับเปิ้นยังบ่ปอมาสอนเปิ้นแถมอยู่ เยียะคือคนบ่ฮู้ คนโบราณเฮาว่าบ่ฮู้ขี้มีดังหยังสักอย่าง ตังขี้ก็บ่ฮู้ ฮู้ดังก็บ่ทราบ บ่ฮู้ขี้มีดัง ว่าไปเลย ความจริงเปิ้นเอาธรรมไปเตสน์ เปิ้นทำต๋ามหน้าตี้ของเปิ้นแล้ว คือปฏิบัติถูกต้องแล้ว เอาไปสอนคนอื่นฮู้ฮู้ต๋าม เป๋นคุณของพระแก้วเจ้าตังสามประก๋าน คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ พุทธเจ้าเป๋นผู้แสวงหาคุณธรรม แล้วสอนคนอื่นหื้อปฏิบัติต๋าม พระธรรมสอนหื้อรักษาคน บ่หื้อเป๋นคนชั่ว พระสงฆ์เป๋นผู้ศึกษา ปฏิบัติต๋ามแล้วได้ผลแล้วสอนหื้อคนอื่น อันนี้เป๋นคุณของแก้วเจ้าตังสามประก๋าน ตี้ตุ๊ลุงนำมาเสนอวันก่อนๆ นั้น และจะนำมาเสนอทุกวันทุกวัน จ๋นหื้อป้อแม่ปี้น้องได้เกยหูลื่นหู แล้วอาก๋านตี้พระพุทธเจ้าสอนนั้นมีอยู่สามอย่าง สอนหื้อละ เปื้อจะหื้อฮู้จริง ฮู้ยิ่งหันธรรม ในธรรมตี้ควรฮู้ควรหัน อันใดตี้บ่ควรฮู้ควรหัน พระพุทธเจ้าก็บ่สอน หื้อฮู้ยิ่งหันจริง สอง ทรงสั่งสอนมีเหตุ บ่ใจ้ว่านับได้นับว่ากั๋น มีเหตุ อย่างว่าคนเฮาเกิดมาเนี่ย เพราะมีเหตุมีปัจจัย ถ้าบ่มีเหตุมีปัจจัย คนเฮาบ่เกิด บ่มีพระเจ้าต๋นใดมาสร้างคน พระพุทธเจ้าก็สร้างคนบ่ได้ เพราะเหตุเพราะปัจจัย จึงเกิดเป๋นคนมาเนี่ย พระพุทธเจ้าสอนมีเหตุมีผล สมมุติว่าเฮือนหลังนี้เป๋นจาใดมาลุ ก็เพราะเหตุผลของมันก็คือคนมาแป๋งมัน ถ้าบ่แป๋งก็บ่ลุ คนเฮาเกิดมาทำบ่ได้มาป่วย เป๋นจะใดมาต๋าย ก็เพราะมีเหตุมีปัจจัย เป๋นโรคภัยไข้เจ็บ มันเถิงป่วย แล้วหมดก๋ำลังแล้วมันเถิงต๋าย อันเนี้ยเหตุปัจจัย คือพระธรรมกำสอนของพระพุทธเจ้าสอนอย่างอี้ บ่ใจ้ว่าอยู่ๆ มีคนใดคนนึ่งมาสร้างคน เป๋นไปบ่ได้ พระพุทธเจ้าก็ว่ามีเหตุมีปัจจัย เหตุของมันก็คือป้อกับแม่ของเฮา มีความฮักความแปงซึ่งกั๋นและกั๋น เมื่อมาอยู่กั๋นแล้วก็มีปัจจัยซึ่งกั๋นและกั๋น เนี่ย สองคนผสมกั๋นก็เกิดมีลูกมีเต้าขึ้นมา เป๋นเฮากู้คนกู้คนเนี่ย คือเหตุคือปัจจัย มีก้าแม่ญิงเหียหมด ก็บ่มีลูก มีก้าป้อจายเหียหมด ก็บ่มีลูก ป้อจายมาอยู่กับป้อจายก็บ่มีลูก แม่ญิงอยู่กับแม่ญิงก็บ่มีลูก ตี้มีลูกก็เพราะป้อจายกับแม่ญิงอยู่กับกั๋น อันเนี้ยคือกำสอนของพระพุทธเจ้า มีเหตุ มีปัจจัย บ่ใจ้มีใผมาแต่งมาแป๋งเอา ถ้าอยู่คนเดียวก็บ่มีลูกมีเต้า อันเนี้ยคือกำสอนตี้แท้จริง ตุ๊ลุงจึงย้ำว่าพระพุทธเจ้านี่สอน สั่งสอนมีเหตุ คนฟังอาจจะฮู้ว่า เออ เป๋นความจริงแต๊ ดังตี้ตุ๊ลุงนำมาเสนอ ปี้น้องตังหลายกู้เจ๊ากู้เจ๊า แล้วก็ทรงสั่งสอนเป๋นอัศจรรย์ คือผู้ปฏิบัติต๋ามย่อมได้สมควรแก่การตี้ปฏิบัติ เป๋นอัศจรรย์ อย่างองคุลิมานตี้ตุ๊ลุงเกยเล่าไว้ก่อน ฆ่าคนได้ 999 คน เอานิ้วมือมาฮ้อยเป๋นพวงมาลัย ยังแถมคนเดียวจะเต๋มปัน อย่างเงี้ย ไล่ฆ่าพระพุทธเจ้า พุทธเจ้าว่าหยุดแล้ว หยุดทำไมเดิน เราหยุดจากการทำบาป เราไม่ฆ่าสัตว์ตัดชีวิต การทำบาปนั้น การฆ่าคนอื่นนั้นเป๋นบาป เป๋นกรรมมันหนัก พอได้ยินจะเอี้ย องคุลิมานก็ยอมเลย บวชเป๋นตุ๊เจ้าเลยเนี่ย เป๋นอัศจรรย์ คนเมืองตึงบ้านตึงเมือง พระเจ้าปเสนทิโกศลกับจาวบ้านจาวเมืองแตกตื่นกั๋น เป๋นจาใดพระพุทธเจ้าเถิงเอาองคุลิมานมาบวชได้ คนตึงบ้านตึงเมืองเขาเดือดร้อนกั๋น แต่พุทธเจ้าไม่มีอาวุธหยังสักอย่าง เพียงแต่ใช้พระวาจาว่าเราหยุดแล้ว แต่อันนะ คนใดปฏิบัติต๋ามนั้นก็ได้อัศจรรย์ อันนี้คือตุ๊ลุงนำมาเสนอ แต่ว่าหลายวันละ โอวาทของพระพุทธเจ้ามีอยู่สามอย่าง คือเว้นจากทุจริต คือเว้นจากก๋านทำความชั่ว สอง หื้อประกอบสุจริต หื้อทำความดี สาม ทำจิตใจ๋หื้อสะอาด ผ่องใส หมดจดจากกิเลสเครื่องเศร้าหมอง มีความโลภ ความโกรธ ความหลง เป๋นต้น อันนี้คือโอวาทของพุทธเจ้า ละชั่วทำความดี ทำจิตใจ๋หื้อผ่องใส แล้วเว้นจากทุจริตมีหยังพ่อง ทุจริตก็มีสามอย่าง ประพฤติชั่วด้วยก๋าย ประพฤติชั่วด้วยปาก ประพฤติชั่วด้วยใจ๋ นี่ก๋ายทุจริต วจีทุจริตมีสี่อย่าง พูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันนี้เป๋นวจีทุจริต มโนทุจริตมีสาม คือโลภอยากได้ของเขา ปองร้าย พยาบาท ปองร้ายแก่เขา แล้วก็พยาบาทเขา แล้วก็ข้อตี้สามก็หันผิดจากทำนองครองธรรม ผิดไปเหีย อันนี้ก็เรียกว่าทุจริต ส่วนสุจริตเนี่ยก็มีสามอย่างเดียวกั๋น คือนึ่ง ประพฤติชอบด้วยก๋าย สอง ประพฤติชอบด้วยวาจา สาม ประพฤติชอบด้วยใจ๋ ก๋ายสุจริตมีสามอย่าง เว้นจากฆ่าสัตว์ เว้นจากลักทรัพย์ เว้นจากประพฤติผิดในกาม วจีสุจริตมีสี่อย่าง นึ่ง เว้นจากพูดเท็จ เว้นจากพูดส่อเสียด เว้นจากพูดกำหยาบ เว้นจากพูดเพ้อเจ้อ มโนสุจริตก็มีสามอย่าง บ่อยากได้ของเขา บ่พยาบาทปองร้ายเขา เห็นถูกต้องต๋ามทำนองครองธรรม กำเดียวตุ๊ลุงจะได้ปิ๊กมาถามแถมกำ เปื้อหื้อป้อแม่ปี้น้องตังหลายได้มีความเข้าใจ๋เรื่องนี้ เว้นจากก๋านประพฤติชั่วด้วยก๋าย ก๋ายสุจริต หื้อมีก๋ายสุจริต วจีสุจริต มโนสุจริต สุจริตมีสามอย่าง ก๋าย วจี มโน กำเดียวจะปิ๊กมาถามผู้ตี้ฟังตังหลายเวลานี้ เวลานี้จะเอากำโบราณ กำบ่าเก่า เปิ้นว่าไว้มาอธิบายหื้อปี้น้องตังหลายฟัง ตี้ตุ๊ลุงว่า สวากับวันศีลว่า บ่ดีไปติดกระแส อย่าไปแผ่หูตวาน ได้อธิบายไปแล้ว ต่อไปนี้เปิ้นฮ้องว่าจะไปลวานผนม ลวานนี่เป๋นกำบ่าเก่า ลวานนี่คือเอามาผสมกั๋น ผนมผสมกั๋น ลวานลื่นเล่น ลวานนี่คือหมายความว่า อย่างเอาข้าวแป้งกับน้ำอ้อย เอามาอยู่กับกั๋น มาสุนกั๋น อันนี้ว่าลวาน ลวานกั๋น หรือบ่อย่างอั้น เอาน้ำกับขี้ดินเอามาผสมกั๋น แล้วก็เอามาปั้นเป๋นหม้อ ลวานผนม เหมือนกับเปิ้นแป๋งเฝ้าบอกไฟดอก แป๋งเฝ้าบอกไฟขึ้น อันนี้เอามาลวานมาผสมกั๋น ถ้าก้าดินไฟก็บ่เป๋นเฝ้า ถ้าก้าถ่านก็บ่เป๋นเฝ้า ถ้าก้ามาดก็บ่เป๋นเฝ้า เอาดินไฟ เอามาด แล้วก็เอาถ่านมารวมกั๋น มารวมกั๋น อันนี้ลวานผนม ถ้ายังบ่เข้าใจ๋เตื้อ จะอธิบายว่าอย่างใด ผักแคบมีติ้ง ผักละมีติ้ง ผักแคมีติ้ง บ่าถั่วมีติ้ง บ่าถั่วปูมีติ้ง จะเอามาเป๋นแก๋งแค ต้องเอาหมู่นี้มาผสมประสานกั๋นก่อน อันนี้เรียกว่าลวาน ลวาน รอเรือ แล้วก็วอแหวน สระอา นอหนู เรียกว่าลวาน กำโบราณว่าลวาน คือก๋านผสมประสานกั๋น มีอันใดอันนึ่งจะเป๋นแก๋งแคก็บ่ได้ เอามาลวานผสมกั๋นจึงเป๋นแก๋งแค กำว่าลวานผนมนี้คือหมายความว่า ยึดอำนาจตี้บ้านตี้จอง มันเศษมันเหลืออยู่หั้น บ่ใจ้ตี้ของใผ ล้อมฮั้วเอามาเป๋นตี้ของตั๋วเหีย อันเนี้ยคือว่าลวานผนม ตี้ในโฉนดแต๊ๆ มี 2 ไฮ่เหีย โอ้ เปื้อเอามาวัดแหมกำ มี 2 ไฮ่กับ 2 งาน คือไปโลภเอาของเปิ้น ก๋านลวานผนมเนี่ยทำหื้อเดือดร้อน อย่างตี้บ้านเฮา ฝนตกกำเดียวก็น้ำนอง น้ำท่วม เพราะอะหยัง เพราะผู้ตี้อยู่ใก้น้ำปิง ไปเอาตี้งอกของน้ำปิงมาเป๋นของตั๋ว เวลาเมื่อลูนมาเปิ้นจะรื้อเอาตี้ไว้อย่างเก่าอย่างเดิมก็เดือดร้อนหื้อเปิ้น น้ำท่วมเต๋มบ้านเต๋มเมืองก็เพราะเหตุว่าคนลวานผนม ไปยึดเอาตี้มันงอกมันเงยมาเป๋นของตั๋ว แต่ก่อนบ่ใจ้ มาเมื่อลูนเป๋นไปเหียแล้ว อันนี้ว่าลวานผนม ถ้าเป๋นกำเก่าเปิ้นว่าคึด มีลูกมีเต้าก็บ่ได้เลี้ยง อยู่คนตี้คนตาง เป๋นพยาธิก็บ่ฮู้หายสักเตื้อ เอาตี้สาธารณะมาเป๋นของตั๋ว มันคึด มันเดือดร้อน ได้ปี้แล้วบ่ปอ เอาน้องมาเป๋นเมียแถม อันเนี้ยคือลวานผนม แผ่อำนาจ แผ่กระจาย บ่ใจ้หน้าตี้ของตั๋ว แล้วไปทำ เมื่อลูนก็ถูกฟ้องถูกร้องกั๋น อันนี้ก็ฮ้องว่าลวานผนม ถ้าจะว่าต๋ามศีลต๋ามธรรมแล้ว คือหมายความว่า โลภนักล้ำไป เยียะหื้อคนอื่นเดือดร้อน บางแห่งบางตี้ เป๋นตี้ของจาวบ้านตี้ใจ๊กิ๋น ใจ๊เอาปู๋เอาป๋า เมื่อลูนมาผู้มีอำนาจมาเอาไปเหียหมด เมื่อหัวทีก็อู้บอกว่าหากิ๋นตวยกั๋นเนี่ย อยู่ตวยกั๋นเนี่ย เมินเข้าเมินเข้า ล้อมฮั้วเอาหอไปเปิ้นไปเหีย เนี่ยก็สร้างความเดือดร้อนหื้อแก่จาวบ้านจาวจอง อันนี้ฮ้องว่าลวานผนม ตึดกระแสนี้ ตึดคุณงามความดีของเปิ้น แผ่ตวาน คือขยายประตู๋ หื้อมันออกกว้างขึ้นไป หมายความว่ามีคนขายของอยู่หั้นแล้ว ตั๋วไปขายทับเปิ้นแถม เปิ้นขายบาท เฮาไปขาย 75 สตางค์ อันนี้แล้วแผ่ตวาน แผ่อำนาจ ลวานผนมนี้ไปแถมอย่าง อย่างตี้ตุ๊ลุงว่า คือไปล้อมฮั้วเอาตี้ของเปิ้นมาเป๋นของตั๋ว หรือบ่อย่างอั้นก็แผ่อำนาจกระจาย ได้ปี้แล้วเอาน้องมาเป๋นเมียแถม ได้แม่มันแล้วลูกเกิดมา เอาลูกมาเป๋นเมียแถม หมู่เนี้ยคือลวานผนม มีกี่คนจะเอาเป๋นเมียของตั๋วหื้อหมด มันขึดไปตี้ไหนใผบ่เคารพยำเกรง ยิ่งเป๋นป้อเป๋นแม่แถมซ้ำฮ้าย ไปตึดหนตางลูกหื้อหมด ลูกจะเป๋นแก่ก็เป๋นบ่ได้ เป๋นแคว่นก็เป๋นบ่ได้ เพราะว่าป้อมันไปเกิ๊กหดหน้าตางลูกไปเหียหมด เพราะคนเฮาเป๋นปุถุชนอยู่ ถ้าเป๋นคนอริยะแล้วเปิ้นบ่ว่าอะหยัง ตั๋วใผตั๋วมัน แต่คนธรรมดาเฮาเนี่ย ถ้าป้อแม่ไปสร้างเหียก่อน ตี้บ่ดีแล้ว ลูกจะทำคุณงามความดีหยังก็บ่ได้ เนี่ยจะเป๋นแก่ก็บ่ได้ เป๋นแคว่นก็บ่ได้ อยู่ใก้บ้านก็บ่ได้ อายหื้อเปิ้น อันนี้ฮ้องว่าลวานผนม ลวานผนม เพราะฉะนั้นถ้าคนเฮาปฏิบัติต๋ามในศีลในธรรมแล้วมันอยู่ม่วน อย่างคนโบราณเปิ้นอยู่กับกั๋น บ่มี น.ส. 3 บ่มี สค. 1 บ่มีโฉนด เปิ้นเอาดอกเอื้องหมายนาไปปักไว้ ฮ้องว่าดอกเอื้องหมายนา คือหมายนาใผหมายนามัน ต๋านะ เปิ้นก็อยู่อย่างได้ อยู่กั๋นได้อย่างมีความสุข บ่ลวานผนม ถ้าลวานผนมแล้วมันก็เดือดร้อน อย่างตี้เฮาฮู้กั๋นตึงวันตึงวัน บ่ควรจะดีมาวิพากษ์วิจารณ์ ยกเป๋นตั๋วอย่าง คนอยู่ต๋ามบ้านต๋ามจองก็อย่างเดียวกั๋น ตี้เฮามีเต้าใดก็ขอหื้อมีตี้เต้าอั้น อันนั้นมันเป๋นฮ้างเป๋นหยังก็ป่อยมันฮ้างไปหั้น บ่ใจ้ตี้ของเฮา เฮาเกิดมามาปะใส่มัน มันก็อยู่ของมันฮะ ตี้ดิน ต๋ายไปก็ละไว้เป๋นตี้ดินหั้นนะ บางคนงอกเงยไปหากั๋นหน้อยก็บ่ได้ ก็ต้องฟ้องต้องร้องกั๋น เพราะตั๋วเองไปลวานผนม จะเอาตี้ของเปิ้นมาเป๋นตี้ของตั๋ว มีก๋านฟ้องก๋านร้องนักต่อนักแล้ว เสี้ยงเงินเสี้ยงทองตวยแถมบ่ดายบ่ดาย เพราะว่าตุ๊ลุงนี่เกยไปหลายตี้หลายตาง มีคนอู้หื้อฟัง วันดีคืนดีจะแป๋งฮั้ว บ่ได้วัดเหียก่อนว่าเป๋นตี้ของเปิ้นกับเป๋นตี้ของตั๋วบ่ฮู้ เจ้าของตี้ก็ป่อยมันแป๋งไว้นะ แป๋งฮั้ว เถิงเวลามาก็ไปแจ้งตี้ดิน ตี้ดินอำเภอมาวัดแถมกำ โอ้ บ่ใจ้สักกำ เป๋นตี้ของเปิ้นไปเหีย ถูกได้บุบฮั้วแถมใหม่ มาแป๋งแถมใหม่ อันนี้ฮ้องว่าลวานผนม ลวานผนม แล้วถ้าว่าไปก็อย่างนั้นนะ ฟังกำธรรม กิ๋นพิรามกับข้าวนะ ถ้ามันเดือดร้อนไปแต๊ก็เรียกร้องขอความเป๋นธรรม เพราะเฮาบ่ได้ปฏิบัติธรรม วันนี้ตุ๊ลุงจะนำมาเสนอเต้าอี้ก่อน หื้อจดไว้เน่อ อันแรกเรียกว่าตึ๊ดกระแส อันสองว่าแผ่ตวาร ทวารก็คือประตู๋นั่นเอง อันตี้สามเรียกว่าลวานผนม วันพูกจะเอาถมสมุดขุดธรณีคุยสมณะ มาเล่าหื้อปี้น้องตังหลายฟังแถม โปรดอย่าไปเข้าใจ๋ว่าตุ๊ลุงมาว่าหื้อเน่อ ขอหื้อกู้คนกู้คนเอาศีลเอาธรรมเป๋นประหมอกประมาณ ฮู้อย่างอื่นนี่เป๋นดาบสองคม ฮู้วิธีผสมระเบิดเนี่ยเป๋นดาบสองคม ระเบิดใส่ตั๋วเก่าก็มี ระเบิดใส่คนอื่นก็มี ฮู้วิชาต่างๆ ยังเป๋นอันตราย แต่ฮู้ธรรมเนี่ยบ่เป๋นอันตราย ยิ่งปฏิบัติตวยธรรมได้ดีเต้าอั้น เอาแล้ว ตุ๊ลุงได้ปะปบปี้น้องตังหลาย ดีใจ๋ตึงวันตึงวัน กู้เตื้อกู้เตื้อนั้นได้เอากำว่าทุจริต มาเสนอหื้อปี้น้องตังหลายฟังแล้ว ทุจริตมีสามอย่าง คือกายทุจริต วจีทุจริต มโนทุจริต อันนี้เป๋นทุจริตหนตางตี้บ่ดี ถ้าทำลงไปแล้วเดือดร้อนตึงตั๋วเอง เดือดร้อนตึงคนอื่น ประเทศชาติบ้านเมืองเดือดร้อนหมด กายทุจริตมีสาม มีฆ่าสัตว์ ลักทรัพย์ และประพฤติผิดในกาม ในลูกเปิ้น เมียเปิ้น ลูกเปิ้น ผัวเปิ้น อันนี้หื้อเว้น วจีทุจริตมีสี่ พูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันนี้เป๋นวจีทุจริต มโนทุจริตมีอยู่สามอย่าง โลภอยากได้ของเขา พยาบาทปองร้าวเขา เห็นผิดจากทำนองของธรรม แล้วส่วนสุจริตก็มีสามอย่างเดียวกั๋น คือกายสุจริต วจีสุจริต มโนสุจริต กำเดียวตุ๊ลุงจะถามว่า สุจริตมีกี่อย่าง มีสามอย่าง ก๋าย วาจ๋า กับใจ๋ ก๋าย สุจริต วจีสุจริต มโนสุจริต ก๋ายสุจริตมีสาม คือเว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม อันนี้เรียกว่าก๋ายสุจริต ป้อออกแม่ออกฟังดีๆ นะ สุจริตนี่คือเว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม ความหมายแต่ละกำนั้นมีความหมายนัก เฮาฟังบ่ที ป้อออกแม่ออกหลายคนเข้าใจ๋ผิดว่าห้ามฆ่าสัตว์ ห้ามลักทรัพย์ ห้ามประพฤติผิดในกาม อันนั้นเป๋นกำตี้ยังบ่ฮู้แต๊เตื้อ ถ้าใผใค่ฮู้แต๊ก็ฟังทีๆ พระพุทธเจ้าว่าเว้นจาก บ่ใจ้ว่าห้ามนะ ให้เว้นจากก๋านฆ่าสัตว์ บ่ได้จะห้าม ปาณาก็บ่ได้ห้าม อทินนาก็บ่ได้ห้าม กำนี้หมายความว่าให้เว้น เว้นได้ก็เว้นมันไปเหีย บ่ถ้าไปต่อไปต๋ำไปฆ่าไปแก๋งมัน มันบ่จ๋ำเป๋น เว้นจากก๋านลักทรัพย์สมบัติของเปิ้น เว้นเหีย บ่เอาละ เว้นจากก๋านประพฤติผิดในกาม เนี่ยบ่ได้ห้าม คือให้เว้น ขอหื้อจ๋ำไว้เน่อ ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง หื้อมีความเข้าใจ๋ ว่าวจีสุจริตมีอยู่สี่อย่าง เว้นพูดเท็จ เว้นพูดส่อเสียด เว้นพูดกำหยาบ เว้นพูดเพ้อเจ้อ อันเนี้ยคือเว้นหมด บ่ได้ห้าม ห้ามพูดเท็จ ห้ามส่อเสียดนี่บ่ใจ้ เว้นจากพูดเท็จ เว้นจากพูดส่อเสียด เว้นจากพูดกำหยาบ เว้นจากพูดเพ้อเจ้อ มโนสุจริตก็มีสาม คือไม่โลภอยากได้ของเขา ไม่พยาบาทปองร้ายเขา และเห็นชอบต๋ามทำนองคองธรรม อันนี้เป๋นสุจริต ทำไมต้องเว้น เพราะมันบ่มีความจ๋ำเป๋นตี้จะได้ไปฆ่าไปแก๋งกั๋น ยั้งได้เว้นได้ก็ยั้งเหียเว้นเหียเต๊อะ จีวิตนี้มันเป๋นของหายาก เว้นจากก๋านฆ่าสัตว์ บ่ว่าใผสักคนฮักจีวิตของตั๋วเอง มดเตียวดุ้มดุ้มดุ้ม ลองเอามือไปจิ ล่น ล่นเพราะหยัง กั๋วต๋าย กั๋วจีวิตออกร่างไป กั๋วต๋ายกู้คน บ่มีใผบ่กั๋วต๋าย หมู่ตี้กิ๋นยาต๋าย หมู่ตี้ฆ่าตั๋วต๋าย แขวนคอต๋าย หมู่นี้ก็กั๋วต๋ายเหมือนกั๋น ทำไมมันเถิงนี่จางั่น ก็มันกั๋วต๋าย มันเถิงต๋าย ถ้าเฮาเว้นได้ก็เว้นเหีย จะไปฆ่าตั๋วเก่า กู้คนต้องก๋านลมหายใจ๋เข้าออกเข้าออก เจ็บเป๋นเย็นอุ่นเข้าโรงพยาบาล เสี้ยงเต้าใดเสียเต้าใดบ่ว่า ขอหื้อได้จีวิตคืนมา ต๋าบอดก็ยังอยู่ได้ หูหนวกก็อยู่ได้ อยู่ได้หมด ขอหื้อมีจีวิตอยู่ เพราะฉะนั้น ธรรมข้อนี้เปิ้นจึงหื้อเว้น จะเอาไก่ไปบนผีไว้ เล่าไหไก่กู้ อันนี้ก็ยังว่ายังบ่เว้นฆ่าเปิ้นเตื้อ ตั๋วยังกั๋วต๋าย ว่าเอาเปิ้นนี้ไปหื้อผีกิ๋น นี่ก็กั๋วต๋ายอย่างเดียวตึงเฮา ถ้าคนใดกึ๊ดได้อย่างอี้ จะบ่เยียะ จะบ่ทำ เอาจีวิตเปิ้นไปแลกจีวิตตั๋วเก่า สมมติว่ามีเสือสักตั๋วอยู่ในป่า ใผบ่กล้าไป เพราะกั๋วเสือขบหัว กั๋วต๋าย ไก่มันอยู่กับเฮาก็อย่างเดียวกั๋น หมูกา งัวกา ควายกา ตี้ว่ามันเกิดมาเลี้ยงโลก บ่ถูก เฮาว่าเอาบ่ดาย มันเกิดมาของมันคนเดียว มันบ่ใจ้มาเลี้ยงโลก สมมติว่ามียักษ์อยู่ต๋ำบลดอยสุเทพ มันกิ๋นคนอย่างเงี้ย เฮาจะว่าอย่างใดมัน มันมากิ๋นเฮา เฮาจะเปิงใจ๋ก่อ มันบอกว่าคนเนี่ยเป๋นอาหารของยักษ์ เฮาก็บ่เปิงใจ๋เช่นเดียวกั๋น สิงสารสัตว์มันปากบ่ได้บ่ดาย เพราะฉะนั้นถ้าอยากเป๋นคนบริสุทธิ์ก็หื้อเว้น เมื่อมันเว้นบ่ได้แล้ว นิสัยของปุถุชนอันนั้นไปแถมอย่าง อันเนี้ยกำสอนในทางพุทธศาสนา ละเอียดละออ ใผบ่ฮู้เรื่องบ่ดาย ก็เลยบ่ใค่ฮู้เรื่องฮู้ราว ทรัพย์สมบัติของเปิ้นก็อย่างเดียวกั๋นตึงของเฮา เปิ้นลักของเฮาไป เฮาก็เสียดาย เฮาไปลักของเปิ้น เปิ้นก็เสียดายอย่างเดียวกั๋น มันจะเหลือกิ๋นเหลือใจ๊ก็จ้างเต๊อะ มันเป๋นของเปิ้น บ่ใจ้ของเฮา ผัวเปิ้น เมียเปิ้น ลูกเปิ้น เปิ้นฮัก เปิ้นห่วง เปิ้นแหง ไปเล่นจู๊กับผัวเปิ้น เมียเปิ้น ลูกเปิ้น ใจ๋เฮาก็กับใจ๋เปิ้นมันก็อย่างเดียวกั๋น เปิ้นมาเล่นลูกเฮา เฮาก็เดือดร้อนเหมือนกั๋น เพราะว่าไปตัดคุณงามความดีหื้อหมด เป๋นแก่ก็บ่มีหน้าบ่มีต๋า เป๋นแคว่นก็บ่มีหน้าบ่มีต๋า เพราะว่าลูกของเฮานะ ไปเล่นผัวเปิ้น ไปเล่นเมียเปิ้น ทำคุณงามความดีบ่ขึ้น ยิ่งเป๋นตุ๊เจ้าพระนายแถมซ้ำฮ้าย ทำคุณงามความดีบ่ขึ้นแล้ว อันเนี้ย แต่เก๊าแต่เหง้ามันเป๋นไปอย่างเงี้ย ก๋ายสุจริตมีสาม เว้นจากก๋านฆ่าสัตว์ เว้นจากลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม วจีสุจริตมีอยู่สี่ เว้นจากพูดเท็จ เมื่อมันบ่จ๋ำเป๋นก็อย่าไปจุเปิ้น โกหกพกลมใส่เปิ้น เปิ้นเสียข้าวเสียของ เสียเงินเสียทอง เพราะเฮา เฮาเอาของเปิ้นไปกิ๋นไปจ่าย มันบ่ใจ้เดือดร้อนเฮาคนเดียว เดือดร้อนใคว่บ้านใคว่เมืองกับพูดเท็จ เปิ้นเอาเงินก๋องทุนเงินล้าน มาไว้ในบ้าน เปื้อหื้อคนยืมไปเอาเป๋นก๋องทุน ปลูกผักปลูกไม้กา ก๊าขายกา อันนั้นไปจุเปิ้น ไปยืมของเปิ้น ว่าจะเอาไปทำหั้นทำนี่ บ่ทำสักกำ เอาไปซื้อรถมาขี่เหีย เอาไปซื้อมือถือมาโทรศัพท์เหีย อันเนี้ยมันเดือดร้อน เถิงเวลาตี้จะใจ๊หนี้เปิ้น บ่ใจ๊สักกำ ก็เลยเสียใคว่บ้านใคว่เมือง มาตี้จะได้เงินใหม่มาบ่ได้สักกำ คนตี้ไปพูดเท็จนะ สร้างความเดือดร้อนหื้อเซิ่งเถิงบ้านเถิงเมือง เนี่ยพระพุทธเจ้าเปิ้นว่าเว้นจากก๋านพูดเท็จ สอง พูดส่อพูดเสียด ตี้ตุ๊ลุงเสนอเมื่อตะวา บ่ถ้าไปส่อใผ บ่ถ้าไปเสียดใผ เนี่ยหื้อเปิ้นผิดหัวกั๋น พูดส่อพูดเสียด พูดกำหยาบ ในทางทาระกำนัน ในสถานตี้บ่ควรพูดกำหยาบ ก็อย่าไปพูด เว้นเหีย ถ้าอยู่สองต่อสองเกยกั๋นนี่ก็อู้กั๋นได้ เล่นกั๋นได้ ถ้าอยู่ตี้หมู่นักๆ ก็พยายามเว้นเหีย พูดเพ้อเจ้อว่าไปเรื่อยนี่ก็เว้น ถ้ามันเว้นบ่ได้ก็ไปแถมอย่าง มโนสุจริต นี่ก็คือบาดยาก บ่ใค่ได้ของใผ บ่โลภเอาของใผ จิตใจ๋เฮาเป๋นปกติ เปิ้นได้ก็เป๋นเปิ้นได้หา เฮาบ่โลภบ่อำของเปิ้น แล้วก็ไม่พยาบาทปองร้ายใผ เรื่องแล้วก็แล้วไป บ่ถ้าเก็บมากึ๊ด บางคนนี่พยาบาทปองร้ายกึ๊ดอยู่หั้น มีความตุ๊กใจ๋ สละมันไปเหีย คว่ำบาตรมันไปเหีย เหมือนแก๋งอยู่ในถ้วยมันบูด ก็ตั๋วมันบูดอยู่ในถ้วย ถ้าเฮาเอาไปขว้างเหีย ล้างเหีย มันก็หายละ หายบูด ความพยาบาทนี่มันรุนแรง บ่อาฆาตบ่พยาบาทใผ นักปราชญ์บัณฑิตเปิ้นบอกว่า สมมุติว่าไก่เปิ้นต๋ายห้า แล้วเอามาขว้างบ้านเฮา ในฮั้วเฮา ถ้าเฮาไปถามใส่คนพาล คนพาลจะบอกว่า ใผเอาไก่เน่ามาขว้าง ไก่ต๋ายมาขว้าง ก็โจ้งบ้านหมอนั้น ก็เลยทำอย่างเอี้ย อาฆาตพยาบาทกั๋น โจ้งกั๋นไปโจ้งกั๋นมา เมินเข้าเมินเข้าก็เกิดผิดเถียงกั๋น ไก่ตั๋วเดียวบ่ดาย แล้วเอาบ่ถูกบ่ลงกั๋น คอกฮั้วติดกั๋นบ่ถูกกั๋น เกิดโจรมารหาญพาจ้วยกั๋นบ่ได้ ไฟไหม้ใต้ลามก็จ้วยกั๋นบ่ได้ ผิดหัวกั๋น อาฆาตกั๋น พยาบาทกั๋น ถ้าเฮาบอกว่าตี้แล้วก็แล้วไป บ่พยาบาทกั๋นละ หื้อถูกหื้อลงกั๋น มีอาหารก๋านกิ๋นหยังก็ส่งหื้อกั๋นกิ๋น อันเนี้ยมันเป๋นตางหนตางตี้ดี ถ้าเอาไปถามบัณฑิตนักปราชญ์ เปิ้นว่าใผเอามาโจ้ง ก็เปิ้นจะบอกว่าหมอนั้นหมอนี้เอามาโจ้ง บัณฑิตนักปราชญ์จะบอกว่า ไก่ตั๋วนั้นหื้อขุดหลุม แล้วเอาฝังเหีย เอา ว่าฝังเหรอ เอาดินถมเหรอ มันเป๋นปุ๋ยของต้นไม้ตวย มันก็หมดเรื่องไปแล้ว ถ้าเอาจ้งกั๋นไปจ้งกั๋นมาก็ผิดหัวกั๋น อาฆาตพยาบาทนี่มันร้ายแรงมาก อย่างภาคใต้สามจังหวัดเนี่ย อาฆาตพยาบาทกั๋น อันเนี้ยบ่ฮู้จะสุดจะเสี้ยงเตื้อ เวรระงับด้วยไม้กางจองเวร ตุ๊ลุงเกยปฏิบัติมาแล้ว ตึงวันตึงวันเนี่ย ใผอู้อะหยังมากำบ่ดีบ่ดัก มาเลยบอกว่าหยังเหรอ บ่ค้านได้ยิน เอามาอี้ อันนั้นมากึ๊ดแล้วมันเครียด บ่ต้องเครียดมัน บ่ต้องพยาบาทใผ แล้วก็เห็นชอบตามทำนองครองธรรม เห็นถูกเห็นต้อง อันนี้เรียกว่าสุจริต ถ้าตุ๊ลุงมีเวลา ตุ๊ลุงจะนำมาถาม ต๋อนป๋ายปู๊น บ่าเดี่ยวนี้จะเอากำบ่าเก่ามาเสนอ หื้อปี้น้องศรัทธานาบุญตังหลายฟัง เมื่อตะวาวันซืนได้เอากำบ่าเก่าตี้ว่า อย่าไปตึ๊ดกระแส อย่าไปแผ่หูตวาน อย่าไปลวานผนม ได้ถามไปแล้ว วันนี้จะเอากำว่าถมสมุทร ตึ๊ดหูตวานนั่นก็ตึ๊ดคุณงามความดีของเปิ้น เปิ้นจะทำ จะไปแกล้งเปิ้น เปิ้นทำความดี อย่าไปกั๋วเสียเปรียบใผ คนใดทำก็คนนั้นได้ เฮาบ่ทำก็บ่ได้ ลานผนม ตึ๊ดกระแสแผ่หูตวาน คือขยายประตู๋หื้อมันกว้าง หมายความว่าขยายกิจก๋านมันกว้าง เอาเหียคนเดียว เอาเหียคนเดียว คนอื่นบ่หื้อได้ อันนี้ก็ผิด วันดีคืนดีก็บุกขี้ข้างเป๋นเฝ้าไปหมด ลานผนมของเปิ้นหื้อของตั๋วบ่ฮู้ เอาเป๋นของตั๋วเหียปะตึกปะเสี้ยง วันนี้จะเอากำว่าถมสมุทร สมุทรนี่เป๋นแม่น้ำ แม่น้ำมหาสมุทร ถมแม่น้ำ แล้วเอามาแป๋งบ้านแป๋งเฮือนอยู่ เปิ้นว่าตกขึด อยู่บ่วุฒิ บ่จ๋ำเริญใจ๋ บึดเป๋นนึ่ง บึดเป๋นนึ่ง เงินทองตี้ฮิหามา มันหายไปไหนเหียหมดบ่ฮู้ อันนี้เป๋นกำบ่าเก่า เปิ้นว่าอั้น ถมสมุทร ถมคลอง ถมสระน้ำ แล้วมาแป๋งหอแป๋งเฮือนเป๋นตี้อยู่ หมายเถิงสระน้ำเก่าแก่ตี้มันมีอยู่หั้นแล้ว ตี้มันมีอยู่หั้นแล้ว เปิ้นเซาะหาปูหาป๋า หากุ้งหานิ่วมาไว้กิ๋น ไปถมหมู่เปิ้นเหียหมด ใผบ่ได้กิ๋นสักคน อันนี้ถ้าสงเคราะห์เข้าธรรมะ น้ำมหาสมุทร ตึงแม่และถมเป๋นของคนเหียหมด ถมหมด หมายเถิงว่าทับถมคุณงามความดีของป้อของแม่ ของครูบาอาจ๋ารย์ ของผู้ตี้แนะนำหื้อเฮาได้อยู่ได้กิ๋นตึงวันตึงวันเนี้ย ถมคุณงามความดีของเปิ้นเหียหมด บ่เอาเปิ้นมาอวดมาอ้าง อะหยังก็เป๋นของตั๋วเหียหมด หมู่เนี้ยเรียกว่าถมคุณงามความดีของคนอื่น ตุ๊เจ้าอยู่วัด สร้างกุฏิวิหารศาลา ไปว่าอาตมาสร้างเหียหมด ศรัทธาตี้จ้วยกำลิ้นจี้กำ ขนทรายเข้าวัด ขนหินเข้าวัด บ่มีคุณงามความดี ตุ๊เจ้าเอาไปกิ๋นเหียหมด ศาลาหลังนี้อาตมาก่อสร้าง วิหารหลังนี้อาตมาก่อสร้าง โบสถ์หลังนี้อาตมาก่อสร้าง เจดีย์อาตมาก่อสร้าง ไปถมคุณงามความดีของศรัทธาเหียหมด ศรัทธาก็มีส่วนจ้วย ได้ก่อได้สร้าง ลืมเปิ้นเหียหมด ก็เลยว่าอาตมาปะตกปะเสี้ยง เนี่ย ขึด มันเข้า มันเข้า ศรัทธาบ่ใค่เข้าวัดเข้าวา เหมือนกับว่าศรัทธาเนี่ย บ่กิ๋นบ่ตานกับวัดกับวาเอี้ย อะหยังก็ตุ๊เจ้า อย่าปะตกปะเสี้ยง มี เกยมี ฟังไปเต๊อะ ป้อออกแม่ออก อาตมาปะตกปะเสี้ยง ป้อแม่เลี้ยงเฮามาตั้งแต่อยู่ในต๊องออกมา ซักผ้าขี้หนีบผ้าเยี่ยว สารพัดอย่าง กิ๋นข้าวอยู่สองคนผัวเมีย ลูกขี้สองหน้า จ๋ำเป๋นลูกไปเจ็ด กำบ่าเจ็ดก็กำเดียวจะลูกเก็บมากิ๋นเสมอ มันตุ๊กกับป้อกับลูกกับเต้าเต้าใด ลูกบางคนถมสมมุติว่าป้อแม่บ่ได้อุป ามความดีซึ่งกั๋นและกั๋น ได้กิ๋นกับหยัง ได้อยู่กับหยัง อย่าไปลืม คนใดลืมอย่างอี้แล้วก็ผ่อเต๊อะ บ่ว่าลูกใผ ผัวใผ เมียใผ ได้นุ่งได้ใบก็กับเปิ้น ได้กิ๋นได้ว่าก็กับเปิ้น เปิ้นต๋ายละทรัพย์สมบัติไว้ บ่ตานขันข้าวขันน้ำหื้อเปิ้น ลืมป้อลืมแม่ ถมสมมุติ เปิ้นว่าฮิบ่มาก๊าบ่ขึ้น คนเจียนี้เป๋นคนลืมบุญคุณ อันเนี้ยตุ๊ลุงนำมาเสนอ มันถูกต้องนะ บ่ผิดบ่พลาดอย่างสักอย่าง คนใดถ้าใจ๋เป๋นอย่างอี้แล้ว แสดงว่าเอนเอียงไปในทางตี้บ่ดีละ บ่ดีละ คนใดยังฮู้จักคุณของเปิ้นอยู่ ศรัทธาก็ฮู้จักคุณตุ๊เจ้า เฝ้าวัดหื้อเฮา เฝ้าทรัพย์สมบัติ เฝ้าถ้วยเฝ้าจ๊อนหื้อเฮา ก็ต้องหันอกหันใจ๋เปิ้นพ่อง จะไปถมเปิ้น ตุ๊เจ้าบ่เยียะหยังอยู่วัด จะไปว่าอย่างอั้นล้ำเหลือ เปิ้นก็มีคุณงามความดีของเปิ้น เฝ้าถ้วยเฝ้าจ๊อนหื้อเฮาก็ดีละ ดีกว่าเฮาจะเก๋ณฑ์กั๋นไปเฝ้าเตื้อคนเตื้อคน บางสิ่งบางอย่างเฮาลืมไป ผ้าป่ากะกฐินกะ เปิ้นเอามาตอด บ่หื้อตุ๊เจ้าฮู้สักอย่าง เก็บไปไว้ เก็บไปฝากแต่คนเดียว อันเนี้ยคือถมสมมุติ ถมคุณงามความดี หื้อกั๋นฮู้พ่องกะ ถ้าบ่มีตุ๊เจ้าอยู่วัด ใผจะมาตอดกฐินหื้อวัด ใผมาตอดผ้าป่าหื้อวัด อันนี้ไปถมคุณงามความดีของตุ๊เจ้าหื้อหมด อันเนี้ยป้อออกแม่ออกเอ๋ย จ้วยทะนุถนอมกั๋นไป ถ้าบ่มีตุ๊เจ้าอยู่วัด จ้างหื้อเปิ้นมาตอดกฐินเปิ้นก็บ่มา ตอดผ้าป่าเปิ้นก็บ่มา เนี่ย เก็บเงินเก็บทองไว้ จะใจ๊จะสอยหยังก็ เอาหน้าปันหน้า บ่ใค่หื้อเปิ้นใจ๊เปิ้นสอย ใจ๊กับวัดกับวา ถมสมมุติ ถมคุณงามความดีของเปิ้น เปิ้นเฝ้าวัดเฝ้าวาหื้อ ลูกเต้าถมคุณงามความดีของป้อของแม่ หมู่นี้ อู้ซื่อๆ เนี่ย บ่ใค่เจริญ ต้องมีกตัญญูกตเวที จะไปถมคุณงามความดีของกั๋น หื้อฮู้จักคุณกั๋นพ่อง เถิงเวลามาเอาน้ำขมิ้นส้มป่อยไปสระเกล้าดำหัวป้อแม่ปู่ย่าต๋ายายพ่อง คนตี้ทำกั๋นตึงวันตึงวันก็เพราะว่าประกอบด้วยธรรมข้อเนี้ย ข้อตี้ตุ๊ลุงว่าเนี้ย อย่าไปถมคุณงามความดีของกั๋น แล้วเอาตั๋วขึ้นนั่งเสวยราชสมบัติ เป๋นแก่เป๋นแคว่น เป๋น อบต. แก่เก่ามันก็มีความดีของมันอยู่ อย่าไปเอาทับถมเปิ้น เนี่ย แต่ก่อนบ่มีหยังสักอย่าง ตั้งผมมาเป๋นแก่เป๋นแคว่นเนี่ย มีอันนั้นอันนี้ อันเนี้ยเปิ้นว่าเป๋นคนดีบ่ได้ สมัยใผสมัยมัน จะไปทับถมกั๋น นึ่ง ติดกระแส สอง แผ่ฮูตวาน สาม ลวนผนม ข้อสี่นี่ถมสมมุติ ตุ๊ลุงได้นำมาเสนอ หื้อปี้น้องวงศาคณาญาติตังหลายได้ฟัง บางคนนี่ไปผ่อก้าความบ่ดีตี้เดียว ความดีเปิ้นทำมาบ่ได้ผ่อ อย่างรัฐบาลทำตึงวันตึงวันเนี่ย แต่ก่อนเฮาตุ๊กใจ๋ มีงานศพงานซาก เล่นไฮโล เล่นไพ่กั๋นคืนฮุ่ง ตะวันออกแล้วยังบ่ยั้งเตื้อ บ่าเดี่ยวนี้มันหายไปตี้ไหน ยังบ่นึกเถิงความดีของรัฐบาล ยาบ้าขายกู้ตี้กู้ตาง ละเอกละอ่อนติดกั๋นบ่เบอะบ่เบอ บ่าเดี่ยวเนี่ยหายไปตี้ไหน มีอยู่พ่อง บ่าลอนพอนแพนก็ยังดีกว่าแต่ก่อน ก็เพราะรัฐบาลปราบปราม หวยเถื่อน หวยใต้ดิน แต่ก่อนนี่ขายกั๋นบ่าเบอะบ่าเบอ ใผก็ขายหวยใต้ดินกั๋น เงินทองบ่ได้ไว้ได้ใจ๊ได้จ่าย เอาไปซื้อหวยใต้ดินกั๋นหมด เอาไปเปาะหื้อคนบ่กี่คนร่ำรวยมั่งมีศรีสุข 5 บาท 10 บาทก็เสี้ยงไปหั้นแล้ว บ่าเดี่ยวมันหายไปตี้ไหน ซื้อหวยรัฐบาล รัฐบาลเปิ้นยังเอามาเป๋นทุนหื้อละอ่อนศึกษาเล่าเรียน ละอ่อนคนตุ๊กข์คนยากไปเฮียนแถวอเมริกา เยอรมัน ไปกู้ตี้กู้ตาง เพราะเงินตี้เฮาซื้อหวยออนไลน์นี่ รัฐบาลเอาขึ้นบนบกหมด ยาเสพติดกา หวยเถื่อนกา หมู่เนี่ยมันหายไปตี้ไหนหมด อันเนี้ยคุณงามความดีของรัฐบาลมันมีนักกว่านี้ก่อน บางคนไปถมไปหื้อหมด ทับถมไปหื้อหมด ความดีเปิ้นทำมาเอาหายไปหื้อหมด เนี่ย ความบ่เจริญเกิดขึ้นกับบ้านกับจอง เอาแล้ว ไม่ออก ตุ๊ลุงได้นำมาเสนอหลายเรื่องหลายราว กู้เจ๊ากู้เจ๊าฟังไปเต๊อะ มันตึงบ่เสียผล เสียประโยชน์ ดีกว่าฟังเพลงก่อน เปื้อหื้อชุมชนเฮาเข้มแข็ง ต่างคนต่างมีศีลมีธรรม สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ สวนป่าสามัคคีธรรม บ้านสามัคคี ตำบลบ้านผือ อำเภอจอมพระ จังหวัดสุรินทร์ ขอเชิญสาธุชน ร่วมงานเปิดป่าฟังธรรม ในวันที่ 14 และ 15 ธันวาคม พุทธศักราช 2567 กำหนดการ 14 ธันวาคม 9 นาฬิกา เริ่มลงทะเบียน 16 นาฬิกา 30 นาที ทุกภาคส่วนพร้อมในงาน 17 นาฬิกา พิธีเปิดงาน 18 นาฬิกา ทำวัตรสวดมนต์เย็น 19 นาฬิกา เริ่มการแสดงธรรมโดยพระเถระครูบาอาจารย์ตลอดทั้งคืน 15 ธันวาคม 4 นาฬิกา ทำวัตรสวดมนต์เช้า 5 นาฬิกา พักทำกิจส่วนตัว 6 นาฬิกา 30 นาที ทำบุญตักบาตรพระสงฆ์สามเณร 7 นาฬิกา ฉันภัตตาหาร รับประทานอาหาร มอบทุนการศึกษาเด็กนักเรียน เป็นอันเสร็จพิธี พระเถระที่แสดงธรรมมีดังนี้ พระครูศรีธีราภรณ์ รองเจ้าคณะจังหวัดเลย พระครูบูรพาธรรมบัณฑิต วัดหนองโมงบูรพาราม พระครูอุดมวรานุวัตร วัดศรีอุดมวงศ์ พระครูจริยสารธรรม วัดป่าจริยธรรม พระครูประภัสสมาธิคุณ วัดป่าบ้านผือ พระครูปริยัติสุทธิวงศ์ วัดหัวงัว พระครูปริยัติโพธิธรรม วัดอารามมงคล พระอาจารย์ฉลัด สุจิตโต วัดถ้ำแฝก พระครูสมุห์นิติศาสตร์ ญาณิสโร วัดบ้านคูน พระมหาบุญทัน ปัญญาวุฑโฒ วัดบุญนำมาเมตตาคำจุน พระอาจารย์สอนเพชร จันทโชโต อุทยานธรรมวังวิโมกข์ พระครูสมุหาร ปัญญาธโร วัดป่าอาเจียง พระอาจารย์สรายุทธ สิริสาโร วัดท่าพระยาจักร และองค์สรพจน์สุนทร วัดธรรมปัญญาราม จึงขอบอกบุญขอเชิญชวนสาธุชน ร่วมเปิดป่าฟังธรรม และขอเชิญท่านผู้ใจเป็นกุศล ร่วมจองเป็นเจ้าภาพภัตตาหาร เจ้าภาพโรงทาน เจ้าภาพน้ำดื่มน้ำปานะ เจ้าภาพกัณฑ์เทศน์บูชาธรรม เจ้าภาพอื่นๆ หรือร่วมบริจาคสมทบบุญได้ตามกำลังทรัพย์ ตามกำลังศรัทธาของท่าน สอบถามรายละเอียดได้ที่ 094 662 6935 ผู้ใจกุศลที่อยู่แดนไกล โอนสมทบบุญได้ที่บัญชีธนาคารไทยพาณิชย์ เลขที่บัญชี 114 214 9897 ชื่อบัญชีพระปลัดณรงค์ฤทธิ์ ร่วมสั่งสมบุญทานบารมี ร่วมงานเปิดป่าฟังธรรมในครั้งนี้ ได้บุญบารมี มหากุศลใหญ่ อำเภอเมืองลำปาง ร่วมกับมูลนิธิไตรลักษณ์ เขมกะภิกขุ องค์กรปกครองส่วนท้องถิ่น และผู้นำท้องถิ่นจังหวัดลำปาง ขอเชิญพุทธศาสนิกชนทุกท่าน ร่วมงานประเพณี งานบุญตามรอยศรัทธา ไหว้สาอริยสงฆ์เจ้า หลวงพ่อเกษมเขมโก ประจำปี 2567 ครบรอบ 112 ปี ชาตกาลของหลวงพ่อ ระหว่างวันที่ 27 ถึง 29 พฤศจิกายนนี้ ที่สถานปฏิบัติธรรมหลวงพ่อเกษมเขมโก ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง ชม ขบวนอัญเชิญเครื่องสักก การะแบบล้านนาโบราณอันยิ่งใหญ่ นิทรรศการคติธรรม และประวัติของหลวงพ่อเกษม เขมโก ร่วมทำบุญตักบาตรข้าวสารอาหารแห้งพระสงฆ์จำนวน 113 รูป ฟังพระธรรมเทศนา และสวดพระพุทธมนต์ การออกโรงทาน ทำวัตรเย็น นั่งสมาธิเจริญจิตตภาวนา และพิธีสวดพระอภิธรรมถวายบูชาคุณ เลือกซื้อสินค้าโอท็อป สินค้าท้องถิ่น สินค้าราคาประหยัด และสินค้าเกษตรอินทรีย์ ติดตามรายละเอียดได้ที่เพจเฟซบุ๊กที่ทำการปกครองอำเภอเมืองลำปาง แฟนเพจ สอบถามเพิ่มเติมที่ทำการปกครองอำเภอเมืองลำปาง โทรศัพท์ 054-228-179 และมูลนิธิไตรลักษณ์เขมกะภิกขุ โทรศัพท์ 081-885-6077 หลวงพ่อเกษม เขมโก จังหวัดลำปาง เกจิอาจารย์ชื่อดัง เข้มขลังด้วยศีลปัญญา เนื่องในเทศกาลสีสันแสงสว่างแห่งความสุข ประเวณียี่เป็ง ลอยกระทงเจียงใหม่ในปี๋นี้ วัดพระสิงห์วรมหาวิหาร ขอจวนเจิญเจริญพรมายังศรัทธานาบุญทุกท่าน ฮ่วมบำเพ็ญมหาผลานิสงส์ ถวายโคมไฟโคมประดับในงานประเวณียี่เป็ง จ๋ำนวน 84,000 ดวง ต๋ามจ๋ำนวนสังขยานับได้ แห่งพระสัทธรรมขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า ตี้ได้ตรัสสอนสั่งยังเวไนยชน และเพื่อน้อมถวายปู๋จา พระพุทธปฏิมาองค์เอกอ้าง พระพุทธสิหิงค์พระสิงห์หลวงเจ้า กับทั้งจักได้น้อมถวายปู๋จา พระมหาเจติยะ พระบรมธาตุหลวงเจ้า ประจ๋ำปี๋กำจะต๋ามะโรงงูใหญ่ โคมไฟ โคมพัด และโคมลอยนั้น จาวล้านนาใจ๊เพื่อหื้อแสงสว่าง ใจ๊นำทางในยามค่ำคืน หรือเอาตั้ง เอาแขวนไว้ในศาสนสถานตี้เคารพนับถือในความศักดิ์สิทธิ์แห่งพระพุทธศาสนา เพื่อถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ต๋ามความเจื้อความเลื่อมใสศรัทธาของจาวล้านนาตี้มีวิถีชีวิตผูกพันในบวรพระพุทธศาสนา มีก๋านใจ๊ภูมิปัญญา จินตนาก๋ารประดิษฐ์เครื่องสักการะต่างๆ สืบสานพัฒนาต่อยอด หื้อวิจิตรพิสดารยิ่งขึ้น แล้วนำมาวางตั้งหรือแขวนเพื่อปู๋จาสิ่งศักดิ์สิทธิ์ อันเป๋นอุดมมงคลตี้ควรเคารพนั้น ในวาระโอกาสอันดีงาม ตี้เปี่ยมล้นด้วยความสุขนี้ วัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ขอเจริญพรเรียนเชิญทุกท่าน ฮ่วมถวายโคม 84,000 ดวง เริ่มงานตั้งแต่วันพุธตี้ 1 พฤศจิกายน พุทธศักราช 2566 จ๋นเถิงวันเสาร์ตี้ 6 มกราคม พุทธศักราช 2567 เพื่อจรรโลงสืบทอดพระพุทธศาสนา และวัฒนธรรมประเพณีอันดีงามนี้ เพื่อหื้อเกิดความจ๋ำเริญมั่นคงรุ่งเรืองในชีวิต เจริญลาภ เจริญยศ เจริญใจ เจริญยิ่งๆ ขึ้นไป ตราบกาลนานนั้น แด่เต๊อะ สา ขอความนอบน้อมจงมีแด่พระรัตนตรัย สวัสดีท่านผู้ฟังกัลยาณมิตรทุกท่านนะครับ กำว่ากัลยาณมิตรนี่มีความหมายที่สวยงาม เป็นความหมายที่แฝง หรือว่าซ่อนอยู่ ซึ่งความน่ารัก ที่ว่าน่ารัก เวลาเพื่อนนะ เวลาเพื่อนเขามีอะไรที่ผิดพลาด ขาดตกบกพร่อง เขาก็เตือนซึ่งกันและกัน และเขามีอะไรเขาก็แบ่งปันกัน มีความทุกข์ก็จะพูดถึงความทุกข์ให้กันฟัง และอีกฝ่ายหนึ่งก็บอก มันเป็นของธรรมดา ก็ ต่างคนต่างก็ปรับทุกข์ คนหนึ่งมีทุกข์ก็ไปปรึกษาอีกคนหนึ่ง เขาทั้งสองนั้นก็สรุปแล้วก็มีทุกข์ทั้งคู่ แต่ก็ลงเอยด้วยความมีไมตรี มีความยิ้มแย้ม ถึงแม้ว่าเวลาจะผ่านมาเนิ่นนานหลายสิบปีแล้วก็ตาม ต่างคนก็ต่างมีภาระหน้าที่ที่จะต้องดูแล และก็วิถีของแต่ละคนก็อาจจะไม่เหมือนกัน แต่ความที่เหมือนกันก็คือมีจิตใจที่ตรง มีจิตใจที่ซื่อต่อกัน ไม่คดในข้อ ไม่งอในกระดูก อันนี้เรียกว่ากัลยาณมิตร แล้วก็มิตรอีกอย่างหนึ่งที่เห็นกัน แล้วก็เห็นกันมาก มากมายเหลือเกินก็คือ มิตรปฏิรูป ปฏิรูปนี้ไม่ใช่หมายถึงทำให้มันดีขึ้น อันนั้นเป็นความหมายอีกนัยยะหนึ่ง แต่ว่ามิตรปฏิรูปหมายถึงมิตรที่ไม่จริงอะ มิตรที่มันหลอกลวง มิตรที่เป็นประเดี๋ยวประดาว มิตรชั่วคราว มิตรที่เป็นการทำงานแบบชั่วคราวแล้วก็เลิกรากันไป ไม่เป็นมิตรถาวร ทั้งต่อหน้าและก็ลับหลัง แม้แต่ต่อหน้าก็ยังจะเล่นฉกกัน เล่นทำร้ายกัน ไม่ทำร้ายด้วยร่างกายก็ทำร้ายด้วยวาจา หรือแม้กระทั่งไม่ได้อะไรก็ขอให้ด้วยใจก็ยังดี ก็ถือว่าเป็นการชนะแล้ว สังคมถ้าหากว่าเป็นอยู่อย่างนี้ ผมว่าสังคมมันก็ไม่น่าอยู่ สังคมถูกแมลงเข้าไปทำร้าย เหมือนกับมีต้นผลไม้ ไม่ว่าจะเป็นผลไม้อะไรก็ตาม แต่ถ้ามีแมลงเข้าไปเจาะ แล้วก็ไข่ในผลไม้นั้น เรามองดูด้วยสายตานะครับว่า โอ้ ผลไม้นี้น่ากินจัง สุกงอมเหลืองสีทองเลยเชียว เราก็อยากจะลิ้มรสของผลไม้ สมมุติว่าเป็นมะม่วงก็แล้วกัน มะม่วงหน้านี้ไม่มี มีแต่มะม่วงที่มันเป็นแบบมะม่วงที่มันออกทุกฤดูกาลนะ แต่ก็อร่อยนะ เพราะมันไม่ค่อยมี ของอะไรก็ตาม ถ้ามันไม่มี ถ้ามันหายากเนี่ย มันมักจะอร่อย เนี่ย พูดถึงมะม่วงนะ เราก็สอยมา สอยมา บางทีมันก็หล่นมาเอง จะหล่นเพราะหมดอายุ หรือว่าหล่นเพราะอุบัติเหตุ อุบัติเหตุก็คือหมายถึงมีแมลงเข้าไปกัด แล้วมันก็ถูกโรคร้ายเข้าไปทำร้ายมัน เสร็จแล้วมันก็หมดประสิทธิภาพในการรักษาตัว รักษาดูแลตัวเอง มันก็ล้มป่วย ตอนนี้มะม่วงลูกนั้นล้มป่วย ป่วยหนักซะด้วย เพราะว่าเป็นมะเร็ง มะเร็งที่มีแมลงเข้าไปสู่ผลของมัน ทีนี้ผลของมันก็เลย จากที่เคยสุกงอมใส ก็จะเริ่มปรากฏมีรอยกระด่างกระดำ บางทีถ้าเราไม่สังเกตดีๆ นะ มันก็จะเห็นว่ามันน่ากินอย่างที่ว่า พอเราปอกมะม่วง เอามาปอก โอ้โห เรียกว่าข้างนอกสุกใส ข้างในต้าติ้งโหน่ง หรือว่าข้างนอกสุกใส ข้างในเป็นโพรง โอ้ มีกลิ่นด้วย เน่าเหม็น แล้วก็ปรากฏว่ามีไข่แมลง มันเป็นตัวหนอนตัวเล็กๆ มันเข้าไปฟักอยู่ในผลมะม่วงด้วยนะ บางส่วนก็ยังกินได้ เราก็เสียดาย เราก็ ไหนๆ ก็สอยลงมาแล้วก็กินสักหน่อย กลัวมะม่วงมันจะน้อยใจ มันจะเสียใจ เราก็เลยกินมันหน่อย เอาเป็นพิธีการ บางทีก็ทั้งผลกินไม่ได้เลย นี่ ผมว่าสังคมเหมือนมะม่วงอะนะครับ แล้วกายวาจาใจของคนก็เหมือนกับแมลง เข้าไป ไปชอน ไปแซะ ไปกระแนะกระแหน ก็คือบางอย่างมันเป็นความจริงที่สังคมไม่ยอมรับ ก็บอกว่ามันจริงเกินไป รับไม่ได้นะ บางคนก็บอกว่ารับไม่ได้ก็ตายไปซะเลย อย่างนี้ก็มี ก็เป็นวาทกรรมที่ตอบโต้กันไปตอบโต้กันมา บางทีเราก็หัวหมุน บางทีก็หัวปวด ไม่รู้จะฟังฝ่ายไหนดี แต่ก็เอาคนทั้งหลายว่าก็แล้วกัน ว่าสังคมเขาชอบแบบไหนก็จะเป็นแบบเม้นไป คอมเมนต์กันไป ก็ใครได้มหาชนหรือว่าได้คะแนนเยอะๆ คนนั้นก็ถือว่าชนะไป เพราะว่าความคิดของคนนี่นะครับ มันก็เกิดความแตกต่างมาตั้งแต่อ้อนแต่ออกแล้ว พี่น้องคลานตามกันออกมาจริงแท้ๆ ก็ยังไม่เหมือนกัน นิสัยก็ไปคนละอย่าง บางคนพี่โลภโลภนะ น้องก็มักจะโทสะนะ แล้วก็มีสามพี่น้องสมมุติ อีกคนหนึ่งน้องสุดท้องก็เป็นโมหะ โอ้โห ครอบครัวโลภะโทสะโมหะ แถมยังไม่พอคุณพ่อคุณแม่เป็นมิจฉาทิฏฐิอีก โอ้โห มันไม่มีอะไรที่ แหม จริงๆ แต่ก็ครอบครัวครอบครัวหนึ่ง มันก็ต้องมีสินะ ที่ว่ามันแผกเหล่าแผกกอ แต่คำว่าแผกเหล่าแผกกอในที่นี้หมายถึงการเป็นไปด้วยความดีนะครับ ไม่ได้แผกเหล่าแผกกอไปเป็นคนที่ไม่ดี ก็จะพยายามดึงพี่น้องนะ สมมุติว่ามีคนสุดท้องออกมาอีกนะ เป็นคนที่สี่ คนที่สี่นี่แหละจะช่วยกอบกู้ บางทีก็สู้ได้บ้าง บางทีก็แพ้ไป บางทีก็ชนะ ก็ผลัดกันแพ้ ผลัดกันชนะ ในความเห็นของผม ผมคิดว่าก็ยังดีกว่าอะไรที่จะมาช่วยกู้ครอบครัวนี้ให้เป็นครอบครัวสัมมาทิฏฐิ แต่มันจะเป็นแบบผีซ้ำด้ำพลอยนะ พอเซแล้วก็ซ้ำนะ พอล้มแล้วก็ข้าม อะไรประมาณนี้ สังคมก็เลยกลายเป็นจะว่าดีก็ไม่ใช่ จะว่าไม่ดีซะหมดก็ไม่เชิง ก็เอาเป็นว่าสังคมนี้มันมีทั้งนะ ลบและก็ทั้งบวก อันไหนที่เราควรลบบ้าง มันก็ควรลบเสียบ้าง เช่น การที่ทำความเดือดร้อน ไม่ว่าจะเป็นชีวิตของตัวเองก็ตาม เขามักจะพูดถึงสิทธิส่วนตัว สิทธิส่วนตัวนี้ถ้าอยู่ในขอบเขตก็ไม่เป็นไร แต่ว่ามันมีผลกระทบถึงสังคมรอบๆ ตัวเราด้วย อันนี้ก็ต้องคิดด้วยนะครับ